伊瓦薩基幾大囉？羅馬字發音式臺灣語典。會曉，袂曉。你會曉行棋袂？會，會曉行。你會曉寫字袂？袂，袂曉寫。你會曉講國語袂？尿尿仔會曉講。遐你會曉讀漢文袂？較淺的就會曉得，較深的袂曉得。你敢會曉聽客話嗎？客話淡薄仔會曉得。遐你會曉作詩袂？本誠小可會曉得，膽攏袂記得了了。敢毋是袂記得咧，是原本袂曉得的嗎？彼也是，啊這毋是。你會曉寫批袂？若是漢文的就會曉得，葡文的我袂曉寫。你會曉講英國話袂？一絲仔會曉得。你是佇佗位學的？佇香港學的。你去山頂，啊你家己會曉轉來袂？拍算會。你會曉講電話袂？會，也袂曉接。